డాక్టర్ గారు, నా పేరు రజని. నా వయసు 30 సంవత్సరాలు. నాకు చిన్నప్పటి నుంచి ఒక పన్ను వంకరగా ఉంది. నాకు క్యావిటీ సమస్యతోటి 3 దవడ పళ్ళు పోయాయి. నాకు 10 సంవత్సరాల క్రితం సాఫ్ట్ ప్యాలెట్ సర్జరీ జరిగింది. ఇప్పుడు నేను పోయిన పళ్ళను ఎలా సెట్ చేయించుకోవాలి, సలహా ఇవ్వండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. 30 years అని చెప్పారు కదా. సో మీరు సాఫ్ట్ ప్యాలెట్ సర్జరీ అని కూడా చెప్పారు. మోస్ట్లీ ఇది క్లెఫ్ట్ ప్యాలెట్, క్లెఫ్ట్ లిప్ ఆ సమస్య అయి ఉంటుందని అనుకుంటున్నాను. సో దాని నుంచి మీకు సర్జరీ. ఈ క్లెఫ్ట్ ప్యాలెట్, క్లెఫ్ట్ లిప్ ఉన్నప్పుడు ఏమవుతుందంటే ముందరి పళ్ళు ఎస్పెషల్గా వంకరగా రావడము, తర్వాత మిస్అలైన్మెంట్ అంటే పళ్ళు ఎగుడుదిగుడుగా రావడము ఇలాంటివి జరుగుతూ ఉంది. దీంతో పాటుగా మీరు మీ మోలార్స్ అంటే ఈ నమిలే దంతాలు కూడా దవడ దంతాలు తీయడం జరిగిందని చెప్తున్నారు. సో ఫస్ట్ ఏంటంటే ఈ అలైన్మెంట్ని ఆర్థోడాంటిక్ థెరపీ ద్వారా ఈ మిస్అలైన్మెంట్ ఏదైతే ఉందో అది ఏదైతే ఈ క్లెఫ్ట్ లిప్ ప్యాలెట్ ద్వారా వచ్చినటువంటి మిస్అలైన్మెంట్ ఏదైతే ఉందో దానికి ఆర్థోడాంటిక్ అప్లయన్సెస్ అంటే ఈ బ్రేసెస్ వేయడం ద్వారా సెట్ చేసుకోవచ్చు. సో బ్రేసెస్ నుంచి కూడా కొంతవరకు కంప్లీట్గా సెట్ కానప్పుడు మేము కొంచెం కాస్మెటిక్ స్మైల్ డిజైనింగ్ అని లాంటి ప్రక్రియల ద్వారా అలైన్మెంట్ చేస్తాము. సో దాంతోపాటుగా ఏదైతే మిస్సింగ్ టూత్ ఉందో దానికి అక్కడ మనము ఇంప్లాంట్ ప్రక్రియ ద్వారా ఫిక్స్డ్ దంతాలు అమర్చుకోవచ్చు.